와우, 동영상 편집이 정말 빨라졌어요. 시작해볼까? 어디 보자. 여기를 잘라서 여기에 붙이면 괜찮은데? 서영 감독님, 일단 동영상 편집은 끝났고. 야! 너 뭘 그렇게 혼자 궁시렁대? 언니, 내가 직접 찍고 편집한 영상이야. 나 보고 싶을 때마다 꼭 보도록 해. 그래? 오케이, 변환 끝. 언니, 볼래? 보여줘, 보여줘. 오. 짠. 우와! 완전 신기하다! 용량이 이렇게 큰데 변환이 이렇게 빨라? 우와! 빠른 게 실력이지. 그래픽 작업도 터보로 슝슝. 다음은 포토샵 작업인데 속도가 좀 느려질 텐데. 와우! 완전 신기하다! 예! 우와! 더 크게 보세요. 뭐해? 언니, 내일 뭐 입지? 같이 고르자. 이거랑. 어? 야, 화면이 너무 작잖아. 그런가? 유나야, 우리 TV로 싸서 볼까? 저기 뒤로 가서 서봐. TV 세우고. 이렇게. 오케이. 자, 지금부터 유나의 패션쇼를 시작합니다. 짜잔. 다음. 귀엽다. 오, 멋진데. 내가? 아님, 인테리? 짱! 화질이 끝내줘요. 이게 뭐지? 오, 완전 신상인데. 아, 2세대 인텔 코어구나. CPU에 그래픽 기능이 들어가 있다던데. 우와, 화질 짱, 컬러 짱. 진짜 끝내준다. 와. 역시 컴퓨터는 CPU가 중요해. 오, 오, 3D 블루레이 진짜 실감난다. 오케이. 저랑 게임 한 판 어때요? 임요한 오빠. 안녕. 와, 오빠는 어쩜 이렇게 게임을 잘해요? 저기 왜 이렇게 빨리 나와? 일단이다. 안돼. 나도 잘하고 싶은데. 너의 CPU를 믿어봐. 깜짝 놀라셨죠? 2세대 인텔 코어 프로세서 패밀리. 스마트한 성능과 빌트인 비주얼을 누리세요. PC의 성능은 CPU가 좌우합니다. 빵!